শাহ সাব হুজুর রহমতুল্লাহ আলাইহি মুসলমান আতিক্কে বলে তার মিক্কে চাইয়েরে হয় দে, তোত্তে ডঁর মানুষ অতি মনে হর না, ফইসাওয়ালা অবি না? এ হতা হনর ফরে হয় দে, হুজুর, আল্লায় সম্পদ দিয়ে আঁরে, হনো টিঁয়াওয়ালা অন ফইত্তো নয়, ফইসাওয়ালা অন ফইত্তো নয়, যা নিয়ামত আল্লায় দিয়ে, এই নিয়ামতর শুকর আদায় গরি ন ফারি, কিন্তু রাতিয়ে সন্তানর কবরত স্বর্ণর ডেক দেক্কি হুজুর, আঁই কি দেইলাম, আঁরে এক্কানা তাবিরগান গরি দঅ না। শাহ সাব হুজুর রহমতুল্লাহ আলাইহি মুসলমান আতিক্কে বলে তার মিক্কে চাই, মুখদি আর হনো আওয়াজ নাই, শুধু ডেম্মে ডেম্মে চোগুর ফানি ফরের। হঠাৎ মাইজ্জে তার চেহারার মিক্কে চাই, শাহ সাব হুজুর রহমতুল্লাহ আলাইহি বলে উগ্গো ডাং মারিয়েরে কি হর? হয় দে, আল্লাহর বান্দা, এই দুনিয়ার মাইজ্জে তোরাত্তুন, তোরা স্বামী স্ত্রীত্তুন ভাগ্যবতী আর হনো কিয়াই নাই। তোরারে আল্লাহ তাআলায় যে নিয়ামত দিয়ে, নিয়ামত নিয়নর ফরে যে দুয়ো স্বর্ণর ডেক দেক্কুস, আল্লাহ তাআলায় তোরারে আরো বড় নিয়ামত দান গইজ্জে সন্তানর বদলার মাইজ্জে। সন্তানর মুখদি আল্লাহর নাম বাইর গরনর দ্বারায়, সন্তানর মুখদি এরে হয় দে অনর আল্লাহর পরিচয় দিয়নর দ্বারায়, এই সন্তানর কবরর মাইজ্জে যেই দুয়ো স্বর্ণর ডেক দেক্কুন, হয় দে স্বর্ণর ডেক নয়। আল্লাহ তাআলায় তোরা স্বামী স্ত্রী দুইজনর লাই দুইয়ান জন্নাত দেহাইয়ে দে, সুবহানাল্লাহ। জন্নাতর হতা হনর সাথে সাথে মানুষ ইবা বলে মুসলমান আর টিগিন ন ফারের, হয় দে হুজুর, আঁত্তে আর বরদাস্ত ন অর। হুজুরর হাত বেড়াই ধরি হইলাম দে হুজুর, আঁই তো এহন আর ধৈর্য ধরি ন ফারির। আঁর ফোয়ারে অমুক জাগাত দফন গইজ্জি, হুজুর, আঁরে এক্কানা যুদি আঁর ফোয়াবর কবর খুঁড়িয়েরে আঁরে ন দেহ, স্ট্রোক গরিয়েরে মারা যাইয়ুম। হুজুরে মুসলমান কিছুক্ষণ তার মিক্কে চাই দেখের দে যে হনো এক্কান মুসিবত তার উঅরে আইত্তারে, এক্কান গাড়ি ভাড়া গরি তার ফোয়ারে যে জাগার মাইজ্জে মুসলমান দফন গইজ্জে, এডে দফন গইজ্জে দে কবরস্থানত যনর ফরে হুজুরে বলে কবরস্থানত বইস্যি, হতক্ষণ কবরর মিক্কে চার, হতক্ষণ তার চেহারার মিক্কে চার, দেখের দে যতক্ষণ ফইজ্জন্ত তারে কবর খুঁড়িতে তার সন্তান ন দেহাইবো, তে স্ট্রোক গরিয়েরে মারা যনর সম্ভাবনা। ছোডো বাইচ্চার কবর মুসলমান হুজুরে বলে অনর, আস্তে আস্তে গুরো ফোয়ার কবর ইবা হাতে কুত্তে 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 যেত্তে ছাডারা ফইজ্জন্ত গেইয়্যে, আতিক্কে বাঁশর ফাল্লা উল্ডইয়েরে হুজুরে বলে হয় দে, তাড়াতাড়ি তোর সন্তানরে এক নজর চাইল। ওই জোয়ান ফোয়া ইবা বলে নিজর সন্তানরে যেত্তে কবরত চাইবার লাই গেইয়্যে, হয় দে হুজুর, চোখ দিয়নর সাথে সাথে দেখিলাম দে সন্তান 6 মাস আগদি যেন্ডইল্লে দফন গইজ্জি, এন্ডইল্লে কবরর মাইজ্জে আছে দে আছা। কিন্তু হুজুর, এক্কান আশ্চর্য হতা।